పరిశుద్ధుడు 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 అయిన తండ్రి, స్తుతి వందనములు స్తోత్రములు. ఉపదేశమును విడిచిపెట్టక దాన్ని గట్టిగా పట్టుకొనుము. అది నీకు జీవము గనుక దాన్ని పొందియుండుము. మహోన్నతుడు అయిన తండ్రి, శ్రేష్టమైన వాక్యం ద్వారా మమ్మల్ని తృప్తిపరిచినందుకు స్తోత్రములు తండ్రి. నీ ఉపదేశములను ప్రభువా మా హృదయంలో భద్రపరుచుకున్నప్పుడు, నీ మాటలను ప్రభువా మేము గట్టిగా పట్టుకొనినప్పుడు, నీ ఆజ్ఞలు చెప్పిన మేము నడిచినప్పుడు తండ్రి, మీ ఉపదేశమును ప్రభువా మా హృదయంలో భద్రపరుచుకున్నప్పుడు తండ్రి, అది మాకు జీవము తండ్రి. ప్రభువా నీ నిత్య జీవమును ప్రభువా నైనా మేము పొందుకోగలుగుతాం తండ్రి. నీ మాటల్లో ఉన్న జీవము మమ్మల్ని నిత్య జీవమునకు నడిపించుచున్నది ప్రభువా. దేవా, ఎవరైతే నీ ఉపదేశము పట్ల ఆసక్తి కలిగి